భాగవతము సప్తమ స్కంధము ప్రహ్లాద చరిత్రము. ఒక మాటు దిక్కుంభియూధంబు దెప్పించి కెరలిడింభకుని ద్రొక్కింపబంపును. ఒక మాటు విషభీకరోరగశ్రేణుల గడువడి నర్భకు గరువబంపును. ఒక మాటు హేతి సంఘోగ్రానలములోన విసరి కుమారుని వ్రేయబంపును. ఒక మాటు కూలంకషోల్లోల జలధిలో మొత్తించి శాబకు ముంపబంపు. విషము బెట్టబంపు విదళింపగా బంపు దొడ్డ కొండ చెరుల ద్రోయబంపు. బట్టి కట్టబంపు బాధింపగా బంపు బాలుగినిసిదనుజ పాలుడధిప. ముంచితి వార్ధులన్ గదల మొత్తితి శైలతటంబులందు ద్రొబ్బించితి. శస్త్రరాజి బొడిపించితి మీద నిభేంద్ర పంక్తి రొప్పించితి. ధిక్కరించితి శపించితి ఘోరదవాగ్నులందు ద్రోయించితి. పెక్కుపాట్ల నలయించితి చావడిదేమి చిత్రమో. ఎరగడు జీవనౌషధములు ఎవ్వరు భర్తలు లేరు. బాధలందరలడు నైజ తేజమున తథ్యము జాడ్యము లేదు. మిక్కిలిన్ మెరయుచునున్నవాడు ఒక నిమేషము దైన్యము నొందడు. ఇంకనే తెరగున దృంతు వేసరితి దివ్యము వీని ప్రభావమెట్టిదో. ఆగ్రహముననే చేసిన నిగ్రహములు పరులతోడ నెరినొకనాడున్. విగ్రహములను చుబలుకడు అనుగ్రహములుగా స్మరించు నవ్వడు మదిలో. కంటిరే మనవారు ఘనులు గృహస్థులై విఫలులై కైకొన్న వెర్రితనము. భద్రార్థులయ్యుండి పాయరు సంసార పద్ధతి నూరక పట్టువడిరి. కలయోనులందెల్ల గర్భాద్యవస్థల పురుషుండు దేహి అయి పుట్టుచుండు. తన్నెరుంగడు కర్మతంత్రుడై కడపట ముట్టడు భవశతములకునైనా. దీన శుభము లేదు దివ్య కీర్తియు లేదు. జగతి పుట్టి పుట్టి చచ్చి చచ్చి పొరల నేల మనకు. పుట్టని చావని త్రోవ వెదకి కొనుట దొడ్డ బుద్ధి. హాలాపాన విజృంభమాణ మద గర్వాతీత దేహోల సద్బాలాలోకన శృంఖలానిచయ సంబద్ధాత్ముడై లేశమున్ వేలానిస్సరణంబుగానక. మహావిద్వాంసుడున్ కామినీ హేలా కృష్ణ కురంబ శాబకమగున్. హీనస్థితిన్ వింటిరే విషయసక్తులైన విబుధాహితులతోడి. మనికి వలదు ముక్తి మార్గవాంఛ. ఆదిదేవు విష్ణునాశ్రయింపుడు ముక్త సంగజనుల గోడి శైశవమునా.
योषारत्नमु नाथ देवत विशालोद्योगमातल्ली నిర్వైషమ్యంబుననాధురాకమదిలో వాంఛించి నిర్దోషయై ఈషద్భీతియులేక గర్భపరిరక్షేచ్ఛన్ విచారించి శుశ్రూషల్ సేయుచునుండే నారదునకున్ సువ్యక్తశీలంబునన్. సంసారమిది బుద్ధి సాధ్యము గుణకర్మ గణబద్ధమజ్ఞాన కారణంబు కలవంటిది ఇంతియ కాని నిక్కము కాదు సర్వార్థములు మనస్సంభవములు స్వప్న జాగరములు సమములు గుణశూన్యుడగు పరమునికి గుణాశ్రయమున భవన వినాశనంబులు పాటిల్లినట్లుండు పట్టి చూచిన లేవు బాలులారా. కడగి త్రిగుణాత్మకములైన కర్మములకు జనకమై వచ్చున జ్ఞాన సముదయమును ఘనతర జ్ఞానవహ్నిచే కాల్చిపుచ్చి కర్మ విరహితులై హరిగనుట మేలు. చిక్కడు వ్రతముల క్రతువుల చిక్కడు దానముల శౌచశీల తపములన్ చిక్కడు యుక్తిని భక్తిని చిక్కిన క్రియ నచ్యుతుండు సిద్ధము సుండి. చాలదు భూదేవత్వము చాలదు దేవత్వమధిక శాంతత్వంబుంజాలదు హరిమెప్పింప విశాలోద్యములారా భక్తి చాలిన భంగిన్. విత్తము సంస్కృతి పటలము వ్రత్తము కామాది వైరి వర్గంబుల నేడిత్తము చిత్తము హరికిని జొత్తము నిర్వాణ పదము శుభమగుమనకున్. చొక్కపురక్కసి కులమున వెక్కురు జన్మించినాడు విష్ణుని యందున్ నిక్కపు మక్కువ విడువండు ఎక్కడి సుతుగంటి రాక్షసేశ్వర వెర్రిన్. అస్మదీయంబగునాదేశమునగాని మిక్కిలి రవి మింట మెరయ వెరచు అన్ని కాలములందు నలుకూలుడై కాని విద్వేషి అయి గాలి వీవ వెరచు మత్ప్రతాపానల మందీకృతాచ్చియై విచ్చల విడినగ్ని వెలుగ వెరచు అతి తీక్ష్ణమైన నాయాజ్ఞనుల్లంఘించి శమనుండు ప్రాణుల జంపవెరచును ఇంద్రుడౌదల నామ్రోల నెత్తవెరచును అమర కిన్నర గంధర్వ యక్ష విహగా నాగ విద్యాధరావళి నాకు వెరచును ఏల వెరవవు నీకేది దిక్కు. దిక్కులు గెలిచితి నన్నియు దిక్కెవ్వడు రోరి నీకు దేవేంద్రాదుల్ దిక్కుల రాజులు వేరొక దిక్కెరుగక కొలుతురితడే దిక్కని నన్నున్. బలవంతుడనే జగములా బలములతో జనక వీర భావమున మహాబలుల జయించి తిని యౌవని బలమున నాడెదవు నాకు ప్రతివీరుడవై.
బలయుతులకు దుర్బలులకు బలమెవ్వడు. నీకు నాకు బ్రహ్మాదులకున్ బలమెవ్వడు. ప్రాణులకును బలమెవ్వండు. అట్టి విభుడు బలమసురేంద్ర. దిక్కులు కాలముతోనే దిక్కున లేకుండు కలుగు దిక్కుల మొదలై. దిక్కు కలలేని వారికి దిక్కయ్యడు వాడు. నాకు దిక్కు మహాత్మా. కాలరూపంబుల క్రమ విశేషంబుల నలగుణాశ్రయుండైన విభుడు. సత్వబలేంద్రియా సహజ ప్రభావాత్ముడై వినోదంబునా నిఖిల జగము కల్పించు రక్షించు ఖండించు నవ్యయుండన్ని రూపములందునతడు గలడు. చిత్తంబు సమముగా జేయుము మార్గంబు దప్పి వర్తించు చిత్తంబు కంటే. వైరులెవ్వరు చిత్తంబు వైరిగాక చిత్తమును నీకు వశముగా జేయవయ్యా. మదయుతాసుర భావంబు మానవయ్యా. అయ్య నీ మ్రోలమేలాడరయ్య జనులు. లోకములన్నీయున్ గడియలోన జయించిన వాడవు. ఇంద్రియానీకము చిత్తమున్ గెలువనేరవు. నిన్ను నిబద్ధుజేయు నీ భీకర శత్రులార్వుర ప్రభిన్నుల చేసిన ప్రాణికోటిలో నీకు విరోధి లేడొకడు. నేర్పున జూడుము దానవేశ్వరా. పాలింపుము షేముషిని ఉన్మూలింపుము కర్మబంధముల సమదృష్టింజాలింపుము సంసారము గీలింపుము హృదయమందు కేశవ భక్తిన్. కలడంబోధి కలండు గాలి కలడాకాశంబునన్ కుంభినిన్ కలడగ్నిన్ దిశలన్ పగళ్ళ నిశలన్ ఖద్యోత చంద్రాత్మలన్ కలడోంకారమునన్ త్రిమూర్తుల త్రిలింగ వ్యక్తులందంతటన్ గలడీశుండు గలండు తండ్రి వెదకంగా నేలనీయాయడన్. ఇందుగలడందులేడని సందేహము వలదు. చక్రి సర్వోపగతుండు ఎందెందు వెదకి చూచిన నందందే కలడు దానవాగ్రణి వింటే. డింభక సర్వస్థలములనంభోరుహ నేత్రుడుండుననుచు మిగుల సంరంభంబున బలికెదవు. ఈ స్తంభమున జూపగలవే చక్రిన్ గిక్రిన్.